এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰি এম কে জুৱেলাৰি। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰিক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথৰিসমূহ। আমার ঠিকনা এম কে জুয়েলারি, রূপহিয়ালী স্টুডেন্ট গ্যালারি কাখন। নমস্কার, আপনাদের সাবলে আরম্ভ করেছে নিউজ নাও আর মই অনুপম বরা। চৌত্রিশতম ভারতীয় বীমাকর্মীর রাষ্ট্রীয় ফেডারেশনের পূব মন্ডলের সর্বভারতীয় ট্রেড ইউনিয়নের সাধারণ পরিষদের বৈঠক অনুষ্ঠিত। নিউজ নাওর এক বিশেষ প্রতিবেদন। চৌত্রিশতম ভারতীয় বীমা ক্ষেত্র কর্মীর রাষ্ট্রীয় ফেডারেশন পূব মণ্ডলৰ সৰ্বভাৰতীয় ট্ৰেড ইউনিয়নৰ সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত। উল্লেখযোগ্য যে পূব মণ্ডলৰ অন্তৰ্গত ভাৰতীয় জীৱন বীমা নিগমৰ কৰ্মৰত ভাৰতীয় বীমা ক্ষেত্ৰ কৰ্মীৰ ৰাষ্ট্ৰীয় ফেডাৰেশ্যন পূব মণ্ডল সৰ্বভাৰতীয় ট্ৰেড ইউনিয়নৰ চৌত্ৰিশতম দ্বিবাৰ্ষিক সাধাৰণ পৰিষদৰ বৈঠক দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পশ্চিম যোৰহাটৰ স্বৰ্গদেউ চাওলুং চুকাফা সমন্বয় ক্ষেত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয়। ৰাজ্যৰ 600ৰো অধিক প্ৰতিনিধিৰ উপস্থিতিত 26 আৰু 27 ছেপ্টেম্বৰত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে উক্ত বৈঠক। উল্লেখযোগ্য যে ভাৰত চৰকাৰৰ ট্ৰেড ইউনিয়ন আইনৰ অধীনত পঞ্জীয়নভুক্ত ভাৰতীয় জীৱন বীমা নিগমত কৰ্মৰত 23,000 উন্নয়ন বিষয়াৰ একমাত্ৰ ট্ৰেড ইউনিয়ন হৈছে নেশ্যনেল ফেডাৰেশ্যন অৱ ইঞ্চুৰেঞ্চ ফিল্ড ৱৰ্কাৰ্ছ অৱ ইণ্ডিয়া। দ্বিবাৰ্ষিক খণ্ড সাধাৰণ সভাত সংগঠনটোৰ ৰাষ্ট্ৰীয় সভাপতি এম বিনয় বাবু আৰু সৰ্বভাৰতীয় প্ৰধান সম্পাদক বিবেক সিঙে অংশগ্ৰহণ কৰে। অনুষ্ঠানৰ প্ৰথম দিনা পতাকা তোলন আৰু শ্বহীদ ৰোপণ কাৰ্যসূচী অনুষ্ঠান অনুষ্ঠিত হয়। উল্লেখযোগ্য যে পতাকা তোলন কৰে সংগঠনটোৰ ৰাষ্ট্ৰীয় সভাপতি এম বিনয় বাবুৰ লগতে সহযোগিতা আগবঢ়াই সৰ্বভাৰতীয় প্ৰধান সম্পাদক বিবেক সিঙে আৰু জেনেৰেল ছেক্ৰেটাৰী তাপস বৰাণ চন্দাই। শ্বহীদ তৰ্পণত বিগত দুটা বছৰত নেশ্যনেল ফেডাৰেশ্যন অৱ ইঞ্চুৰেঞ্চ ফিল্ড ৱৰ্কাৰ্ছ অৱ ইণ্ডিয়াৰ যিসকল বিষয়ববীয়া স্বৰ্গগামী হৈছিল সেইসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। উক্ত অনুষ্ঠানত বিশিষ্ট ব্যক্তি হিচাপে উপস্থিত থাকে ৰিজনেল মেনেজাৰ এল পি দাস, ডিভিজনেল মেনেজাৰ ইনচাৰ্জ মনোজ নাথানিয়াল, অল ইণ্ডিয়া জইণ্ট ছেক্ৰেটাৰী বাসৱ মুখোপাধ্যায়, পূব মণ্ডলৰ সভাপতি দেৱাশিষ ভট্টাচাৰ্য, পূব মণ্ডলৰ সম্পাদক গৌতম সেনগুপ্তা, যোৰহাট মণ্ডলৰ প্ৰতিষ্ঠাপক মণ্ডল সভাপতি সুশীল বৰকটকী, প্ৰতিষ্ঠাপক মণ্ডল সম্পাদক জিমুত বহান চক্ৰৱৰ্তী উপস্থিত থাকে। উল্লেখযোগ্য যে উদ্যোক্তা সমিতিৰ যোৰহাট মণ্ডলৰ সভাপতি যতীন্দ্ৰনাথ বৰা আৰু সম্পাদক প্ৰাঞ্জল বল্লভ গোস্বামীৰ সহযোগিতাও আছিল উল্লেখনীয়। 1990 চনত গঠিত আমাৰ এই যোৰহাট ডিভিজনেল ফেডাৰেশ্যন এন এফ আই এফ ডব্লিউ আই আমাৰ জীৱন বীমা নিগমৰ যি ডেভেলপমেণ্ট উন্নয়ন বিষয়াসকলৰ যি এটা সংগঠন, সেই সংগঠনৰ এটা ইউনিট আমাৰ যোৰহাট ডিভিজনেল ফেডাৰেশ্যন। আৰু সেই ফেডাৰেশ্যনে আমি আমাৰ দায়িত্ব পাইছিলোঁ এবাৰ ইষ্টাৰ্ণজনৰ জেটছিমখনত, যিখন জনেল কাউঞ্চিল মিট বুলি কয়, দুবছৰ মূৰে মূৰে যিখন হয় সেই আয়োজন কৰাৰ প্ৰথমবাৰৰ কাৰণে আমাৰ যোৰহাট ডিভিজনে এই অৰ্গেনাইজেশ্যন জেটছিএমখন অৰ্গেনাইজ কৰিছে। আৰু এইখিনি ক্ষেত্ৰত আমি আজি প্ৰথম কাৰ্যসূচী হিচাপে
আজি ইনাগুরেল সেশন আমি করলো আর ইনাগুরেল সেশনত আমার ফ্লেগ হোস্টিংয়ের পর আদি করে পিনে আমার যখন হোস্ট গেস্ট আসছিল আমার যখন আলোহী আসছিল আমি সম্বর্ধনা জানাইছো আমার আর এম মার্কেটিং স্যার আসছিল তখন আমি সম্বর্ধনা জানালো আমার ডিএম আসছিল আমার মার্কেটিং ম্যানেজার আসছিল যোরহাট ডিভিশনের তেখেতকো সম্বর্ধনা জানা হল আর আমার যখন অল ইন্ডিয়া লেভেলের যখন লিডার তেখেতকো আমি সম্বর্ধনা জানালো আর এইখানে ক্ষেত্রে করবলে যাওতে আমার চুকাফা সমন্বয় ক্ষেত্রে যখন আমার মঞ্চ দিলে তারপরে আমি চুকাফা চাউলুং চুকাফা সমন্বয় ক্ষেত্রের সমূহ বিষয়বপিয়ালে আমার ফলের আন্তরিক ধন্যবাদ জ্ঞাপন করছো। আমি এই দুদিনের কার্যসূচীত বিভিন্ন ধরনের কথা আমি আলোচনা করিম। আমার অলরেডি সেক্রেটারি জেনারেলে তখেতে আপনার জানালেই যে এই দুদিনের কার্যসূচীত আমি জীবন বীমা নিগম কেন ধরনের সবলীকরণ আমি করব পারো পলিসি হোল্ডার কারণে আমি কিমানখিনি করব পারো তার কারণে আমি আজি এই দুদিনের কার্যসূচী আলোচনা করি। আই আর ডি এর ফলের যখন গাইডলাইন্স আছে সেই গাইডলাইন্সখিন কারণে যা প্রত্যাহ্বান জীবন বীমা নিগমের প্রতি আছে সেই প্রত্যাহ্বান আমি কেন গ্রহণ করব পারো আর সেই প্রত্যাহ্বান কেন আমি নেউচি আগবাড়ি যাব পারো সে সম্পর্কটো আমি আলোচনা করিম। ইতিমধ্যে আপনাদের হয়তো গম পাইছে যে ইন্স্যুরেন্স রেগুলেটরি ডেভেলপমেন্ট অথরিটি যে একটা ডেভেলপমেন্ট এইটো একটা রেগুলেটরি বডি ইন্স্যুরেন্স গোটে বীমা ক্ষেত্রখনের কি ধরনের কাম করবলে চোয়া চিতা করে কিন্তু খুব রিসেন্ট কালত যিখিনি চেঞ্জেস আনব বিচাৰিছে সেই চেঞ্জেসর যোগেদি আমার বীমা ধারক সকলের প্রতি কিছু একটা প্রত্যাহ্বান হয়তো আহিব পারে সেইখিন কথা আমি আজি আলোচনা করিম। আমি এই দুদিনত আলোচনা করিম আমার অফিস আমার ন্যাশনাল লিডার্সবিলাক আছে লিডার সকল আছে তেওঁলোকে আমাক গাইড করব আর এই দুদিনের কার্যসূচী সফল করবর বাবে আমার যখন উদ্যোক্তা উদ্যোক্তরতে যখন কর্মকর্তা যেহেতু আহুপ্রকৃত করেছে তারপরে আমি সকলে আমার যোরহাট ডিভিশন ফেডারেশনের ফলেরকো আমি ধন্যবাদ জ্ঞাপন করছো আর বিশেষভাবে আপনার প্রেসর ফলের আহি আমার মনের ভাব জানিবর অহার আমি আপনার ধন্যবাদ জ্ঞাপন করছি। যোরহাটের এক ঐতিহাসিক ক্ষণ যেহেতু পুনপ্রথমভাবে যোরহাটত আয়োজন করা হয়েছে কি কব ইয়াতে সচা কথা 1990 চনত গঠিত যোরহাট ডিভিশনাল ফেডারেশন আজিলেকে আমি এনে ধরনের অনুষ্ঠান এটা আমি উদযাপন করা নাছিল যদিও বা আমার ইয়াত মান্ডলিক ক্ষেত্র আমি দুবছরীয় মূরে মূরে এখন মান্ডলিক এখন মিটিং আমি করো কিন্তু আমার গোটেই ইস্টার্ন জোনের মিটিং আমি কেউ করা নাছিল যখন আমার জেটসিএম বলে কয় জোনেল কাউন্সিল মিট প্রতিটি জোনে আমার আটটা জোন আছে গোটেই ভারতবর্ষত এই আটটা জোনের একটা জোন হয়েছে আমার ইস্টার্ন জোন আর ইস্টার্ন জোনের যে মুখ্য কার্যালয় সে আছে কলকাতাত আর এই ইস্টার্ন জোনের যখন ডেভেলপমেন্ট অফিসার তাদের এই ইউনিটটি ইস্টার্ন NFFWI ইস্টার্ন ফেডারেশন বলে কয় ইস্টার্ন জোনাল ফেডারেশন বলে কয় তার যখন জেটসিএম সেইখান আমি প্রথমবার অর্গানাইজ করবলে যাওতে আমি যথেষ্ট প্রত্যাহ্বান বলে আমি গ্রহণ করেছিল কিন্তু সেই প্রত্যাহ্বানক নেউচি আমি যিমানখিনি চেষ্টা করেছো ইয়াত যখন ডেলিগেট আহিছে তেওঁলোক আদর অভ্যর্থনা করার ক্ষেত্রে আমি কোনো ত্রুটি নেরাখো বলে আমি বদ্ধপরিকর হয়েছিল আর আমি নিশ্চিত যে যখন ডেলিগেট ইয়াত আহিছে তেওঁলোকে যথেষ্ট আনন্দেৰে এই অনুষ্ঠানটো উপভোগ করব পাৰিছে আৰু পার্টিসিপেট করব পাৰিব। বীমা নিগম মে বিকাশ অধিকারীও কা এক সংগঠন হয় নেশনল ফেডারেশন অফ ইন্স্যুরেন্স ফিল্ড ওয়ার্কার্স অফ ইন্ডিয়া উসকে অন্তর্গত আট জোন উস এক জোন কে অন্তর্গত যো হয় এক হামারা জোন হয় ইস্টার্ন জোন ইস্টার্ন জোন মে যো হয় 9 স্টেট আতে হয় আর মোর দেন 2600 যো হয় হামারে ডেভেলপমেন্ট অফিসার হয় মোর দেন 200 সে জ্যাদা হামারি ব্রাঞ্চেস হয় তো এভরি ব্রাঞ্চেস সে পুরা হামারা ইস্টার্ন জোন মে যো 9 স্টেট হয় উস 9 স্টেট সে মোর দেন 200 সে জ্যাদা যো ব্রাঞ্চেস হয় উনকে আজ ডেলিগেট ব্রাঞ্চেস সে যো হয় ইহাঁ পর প্রেজেন্ট হয় আর আমার জোনাল অফিস বেয়ারর মোর দেন 12 ডিভিশন আমার পাশ ডিভিশন কে অফিস বেয়ারর হ্যাঁ অল ইন্ডিয়াকে প্রেসিডেন্ট শ্রী বিনয় বাবুজি হায়দ্রাবাদ সে আয়ে হ্যাঁ আমার অল ইন্ডিয়া জয়েন্ট সেক্রেটারি শ্রী বসব মুখোপাধ্যায় জি আসানসোল সে হ্যাঁ জোনাল ভাইস প্রেসিডেন্ট হ্যাঁ আমার হোস্ট টিম হ্যাঁ জোহরট কি তো ফার্স্ট টাইম এই জোনাল কাউন্সিল আমার যো হো জোহরট মে হো রে জোরহাট মে হো রে ফার্স্ট টাইম আর আজ আর কল আজ আমার উদ্ঘাটন সত্র থা আজ আর কল দু দিন যো হ্যাঁ ভারতীয় জীবন বীমা নিগম কো মজবুত করার পলিসি হোল্ডার্স কো আর অধিক সুবিধা দেনে কে লিয়ে
स्पेशली डिजिटल सर्विसिंग पर हम पूरा जो अपना फोकस करेंगे और आईआरडीए की जो नीतियां हैं, आईआरडीए जो एलआईसी को रेगुलेट कर रहा है बट प्राइवेट कंपनियों को डेवलप कर रहा है, तो आईआरडीए की जो नीतियां हैं वो पॉलिसी होल्डर्स को जो है भारतीय जीवन बीमा निगम को जो है कमजोर कर रही है, जिससे हम अच्छी सुविधा नहीं दे पा रहे हैं। और दूसरा एक मेन इशू हम चर्चा करेंगे आज और कल कि जो हमारा इंश्योरेंस प्रोडक्ट है तो 2017 से उस पर जीएसटी इम्पोज हो गया, उसके पहले सर्विस टैक्स था, तो जीएसटी इम्पोज करने से क्या हुआ कि हमारा जो इंश्योरेंस प्रोडक्ट है वो महंगा हो गया। जब महंगा हो गया तो आम आदमी की पहुंच से दूर हो गया, तो हम लोग सरकार से मांग करें और अभी बड़ी खुशी की बात है आपके साथ शेयर कर रहे हैं कि अभी भारत सरकार ने हमारी डिमांड को माना है और इंश्योरेंस पर जीएसटी को रिव्यू करने के लिए एक मंत्रियों का एक समूह जो है बिहार के वित्त मंत्री के नेतृत्व में कमेटी गठन किया है, तो वो इंश्योरेंस सेक्टर में जो इंश्योरेंस बीमा प्रोडक्ट पर जो जीएसटी है उसको जो है रिव्यू करेगी। तो एक हम लोगों के लिए आपके माध्यम से हम सरकार को बताना चाहते हैं कि बीमा एक सोशल सुरक्षा के अंतर्गत आता है, सोशल सिक्योरिटी के अंतर्गत आता है, तो इस पर जीएसटी का कोई औचित्य नहीं उठता है। यहां पर एक बात आपके माध्यम से और भी हम कहना चाहते हैं कि आईआरडीए जो है, आईआरडीए का काम है इंश्योरेंस कंपनियों को रेगुलेट करना, आईआरडीए का काम बीमा बेचना नहीं है। तो बीमा सुगम प्लेटफॉर्म के माध्यम से जिस तरह से आईआरडीए बीमा बेचने का काम कर रहा है तो वो रेगुलेटर का जो कंसेप्ट है वो खत्म कर रहा है, और हमको लेवल प्ले ग्राउंड होना चाहिए। जब 2000 में इंश्योरेंस सेक्टर जब प्राइवेट के लिए खोला गया तो उस समय एक थ्रेट आई थी कि एलआईसी का मार्केट शेयर जो है अगले 10 इयर्स में जो है वो करीब करीब 50% से नीचे 30% से नीचे आ जाएगा, लेकिन आज पीएसयू सेक्टर की एक ऐसी संस्था जिसका आज भी मार्केट शेयर जो है 60% से ऊपर है, जबकि गवर्नमेंट हमको उतना सपोर्ट नहीं कर रही है जितना हमको सपोर्ट करना चाहिए। और इसके लिए हमारे जो 98,000 कर्मचारी हैं उसमें 23,000 डेवलपमेंट अफसर हैं और हमारे मोर देन 13 लाख जो हमारे एजेंट्स हैं और साथ में हमारे 28 करोड़ पॉलिसी होल्डर्स हैं, इतना हमारा पूरा जो नेटवर्क है वो हम उससे आगे बढ़ रहे हैं और हम पॉलिसी होल्डर्स को जो है डिजिटल सेवाएं देने के लिए पूरी तरह से कमिटमेंट है और हम उस पर चर्चा करेंगे। और ये मीटिंग जोरहट में हो रही है, जोरहट डिवीजन के होस्टिंग में हो रही है, तो बहुत ही अच्छा आयोजन यहाँ पर किया गया है और हम लोग पहली बार जो है आसाम में इतनी बड़ी मीटिंग करने जा रहे हैं, कर रहे हैं 2 दिन का जो है। तो निश्चित रूप से कहीं कहीं जो है हमारा ये था कि लास्ट देश के एक कोने में हम अपनी मीटिंग करेंगे और वहां से जो मैसेज देंगे वो मैसेज भारत सरकार के पास भी पहुंचेगा, वो मैसेज जो है सभी जितने रेगुलेटर उनके पास भी पहुंचेगा। आप हमारे मीडिया के चौथे स्तंभ है, तो आपने हमारी बात को सुना, आप हमारी बात आपके माध्यम से लोगों के पास पहुंचे, इसके लिए हम आपको धन्यवाद प्रस्तुत करते हैं। धन्यवाद। ब्यूरो रिपोर्ट, न्यूज़ नाउ।